도끼를 꺼냈어요. 장난 아니다. 주인님들 안녕하세요. 지금 추석 연휴인데 제가 지금 밖에 나와 있습니다. 집에 있기에 너무 찌푸둥해가지고 낚시하러 왔어요. 낚시하러 왔는데 영상을 또 안 켤 수가 없네. 그래서 영상을 한번 갑작스럽게 급하게 한번 켜봤어요. 그래서 지금 완전 쌩얼이에요. 완전 쌩얼이에요 지금. 어떡해? 죄송해요. 그래도 살은 2kg 빠졌다. 제가 여기서 먹을 요리하고 이런 것들 우리 주인님들과 함께 같이 한잔 하면서 짠 하면서 제가 한번 먹어보도록 하겠습니다. 원래 술주아가 술주아하기 전에 택캠이라고 아시죠? 테니스 치면서 캠핑하는 원래 유튜버였어요. 그래서 오늘은 약간 캠핑 스타일로 여러분들에게 한번 보여드리도록 하겠습니다. 가시죠. 근데 추석인데도 9월달인데도 덥다. 자, 제 차 옆에 요렇게 원래 삽이 있는데 아까 땅 고르기 한다고 꺼냈어요. 지금은 도끼를 꺼내도록 할게요. 지금 벌써 다 해놨어요 이미. 그래서 꺼내기만 하면 돼. 이렇게 해서 얘를 됐어. 내 발 찍을 뻔했다. 큰일 날 뻔했다. 자, 가시죠. 도끼 들고 갑시다. 주인님들, 제가 도끼를 꺼냈어요. 한번 보여드려야 되는데. 자, 다리를 벌려야 돼. 이렇게 하면 안 돼. 그러면 딱 찍으면 여기 찍혀. 위험해. 그래서 딱 여기 끝에 딱 해놔야지. 이렇게 표시를. 나는 연약하지 않다. 강한 술주하다. 오씨. 야, 같은 곳을 해야지. 잠깐만. 잠깐. 자. 봤어요? 한 번 더. 여기야. 보여? 간 거 보이죠? 와, 자연인이 준비된 여자요. 오케이! 우! 자, 한 번 더 반대로 갑니다. 갔어. 벌어졌어. 이거 한 번 더 쪼개야 돼, 이거. 내가 왕년에 캠퍼였어. 됐어. 와, 힘들다. 내가 이게 허투루 들고 다니는 게 아니오. 다 필요하니까 들고 다니는 거지. 이렇게 가을이라 그랬는데 왜 덥죠? 여기 엄청 습하고 거의 동남아급이야. 동남아급. 너무 습하고 물가라서 너무 습하고 너무 더워. 장난 아니야. 2,000원짜리 다이소 불쏘시개. 2,000원짜리 그냥 쭉쭉 그냥 한번 해볼까요? 오, 잘 붙네. 이 정도면 됐어. 그리고 주인님들, 여기가 충주예요. 충주. 충주 조금만 서치하면 낚시랑 취사 가능한 노지들이 몇 군데 있거든요. 저는 이제 노지 오픈하는 유튜버가 아니다 보니까 말씀을 못 드리겠고, 조금만 서치하면 이렇게 뷰 좋고 낚시하면서 불멍할 수 있는 곳들이 몇 군데 있어요. 참고하시길 바라겠습니다. 다음 주도 아마 캠핑 영상이 될 건데, 충주시랑 마이캠프랑 합작한 노지 캠핑, 완전 큰 노지 캠핑이 있어요. 캠핑 유튜버들이 다 모여가지고 하는, 거기에 도 갈 예정입니다. 그러면 우리는 다음 주에 또 충주에서 봐요. 자, 이제 여기서 내가 할 거는 뭐냐면 보여주고 싶었어. 진짜 오랜만이다. 오랜만에 약간 리얼 원시 느낌? 약간 원시 느낌 나는 그러한 요리를 한번 해볼게요. 원래 제가 이런 걸 좋아했어요. 근데 조회수가 안 나오더라고, 이런 거를. 오케이. 오랜만에 꺼내는 동망치다, 동망치. 여기에 요렇게 얹으면 딱이야, 딱. 아주 좋아, 아주 좋아. 원래 이런 걸 진짜 제가 좋아했었는데 이제 맨날 술만 처먹고 앉았어. 원래 제가 이런 거 진짜 좋아했어요. 만들고 뭐 하고 이런 거를. 네, 그래요. 사람이 현실과 타협을 하게 되네요. 여기가 아무리 화기 사용이 가능한 노지라 그래도 혹시나 몰라가지고 사람 일은 항상 준비를 해야 됩니다. 그래서 옆에 소화기도 대비를 해놓고 하겠습니다. 너무 더워. 와, 불 잘 타네. 나봉. 이렇게 더울 때는 맥주를 한 잔 시원하게 먹어줘야 되는데 맥주는 살이 찌니까. 지금 살 빠진 거 좀 티 나요? 저 한 2kg 빠졌거든요.
한 2주 동안 지금 열심히 빼고 있습니다. 자, 이제 술 먹기 전에 원샷 원킬 숙취 해소제 챙겨 먹고 한잔 하도록 할게요. 내 몸은 내가 지켜야 돼. 이 좋아하는 술을 오랫동안 먹으려면. 와, 진짜 너무 더워요. 대형 선풍기를 이렇게 대형 선풍기를 갖다 놨는데도 9월달 그것도 추석인데도 이렇게 더우면 어쩌자는 거지? 이제 진짜 동남아 같아요. 날씨가 습하고 그냥 우기, 겨울 이렇게 나눠지는 것 같아. 제가 저렇게 만들어 놨을 때는 이유가 다 있죠. 한번 무슨 요리인지 한번 맞춰보세요. 무슨 요리일까요? 먹을 걸 너무 많이 챙겨왔어. 이거 아닌데? 이거 소주. 여기 있다. 찾았다. 짜잔. 닭입니다. 닭인데 2마리에 10,000원 하더라고요. 이게 좀 작은 거야. 작은 거라 가지고. 근데 한 마리 7,000 얼마? 요즘 추석이라 가지고 좀 비싸요. 그래서 한 8,000원, 7,000원 하길래. 근데 요건 좀 작은 걸로. 너무 귀엽다. 귀여워. 시원하게 놔둬가지고 연기 나는 것 봐. 요 2마리를 저기다가 이제 바베큐를 할 거예요. 이것도 진짜 오랜만에 해먹는 것 같아. 나 미끄러지지 마. 야, 얘 왜 자꾸 미끄러지냐? 됐어. 넌 잠깐만 좀 기다려줄래? 시즈닝 하기 전에 한 잔 먹고 할게요. 목이 지금 너무 말라. 요거 마리듀 위스키 하이볼이에요. 이거 저번에도 한번 말씀드렸는데 요게 당이 없어. 그래서 다이어트 할 때 맥주 대신 마시기에는 좋은 것 같아가지고 제가 이걸 마시고 있습니다. 요즘에 계속 맥주 대신. 그리고 통풍 걱정도 안 해도 된다고 나와 있더라고요. 그래서 잘 마시고 있어요. 참고로 원래 이게 캔 하나에 6,000원인데 지금 4캔에 6,000원 해가지고 저렴해서 가성비도 좋잖아. 좋아. 근데 이거는 너무 급하게 먹으면 골로 가. 나 이거 저번에 3캔인가? 2캔, 3캔 먹다 골로 갔어. 골로 가면 안 돼. 이 닭에다가 자, 올리브유를 처발처발 해줘야 돼. 이렇게. 자, 됐어. 올리브유. 자, 이렇게. 자, 엄마 처발처발. 아따 이쁘다. 처발처발. 야, 미끄러져. 야, 그만 미끄러져. 안 돼. 뭐 메추리 같아. 왜 이렇게 쬐깐하지? 이게 딱 그거잖아. 동네 그 바베큐 트럭에다가 파는 딱 그 정도 닭 사이즈야. 근데 그거를 10,000원을 그치, 받을 수 있지. 그분들도 먹고 살아야 되니까. 그 한 마리에 요즘에 10,000원 하더라고요. 자, 처발처발 했고 여기 있다. 시즈닝 가루. 오케이. 시즈닝 가루랑 파슬리 가루 요렇게 2개. 여기 소금하고 허브하고 싹 다 있어요. 한번 요렇게 문질러가지고 조금 저기 불 약해질 때까지 파슬리는 됐고 요렇게만 해줘도 충분히 맛있을 거예요. 여기에 요 나뭇가지에다가 여기 똥꾸녕이 있어요. 똥꾸녕을 이렇게 관통할 거예요. 관통. 된다. 여기 뚫렸어. 됐어. 자, 여기 하나, 2개. 이거는 맛이 없을 수가 없어. 엄마, 뭐가 떨어졌는데? 됐어. 이렇게 2개. 아주 좋아. 자태가 아주 기똥차죠? 자, 갑시다. 자, 올라갑니다. 뜨거. 오케이. 이러면 탈 것 같은데? 이렇게. 불이 너무 센데? 중간에 있는 것들을 좀 빼야지. 가쪽으로. 연기는 미인에게 온다 그랬어. 됐나? 됐지? 이렇게 기다리면 될 것 같아. 맛있겠다. 저거 진짜 맛있겠다. 요거는 등뼈예요. 등뼈가 저렴하잖아요. 감자탕에 넣는 거 우리 아시죠? 그 포항에 레트로 담다 사장님이 등뼈로 캠핑 가가지고 해 먹으면 진짜 맛있다고. 이게 숯불에 이렇게 구워 먹으면 진짜 맛있대요. 근데 호일이 있어야 되는데 제가 오늘 호일을 안 갖고 왔어. 호일 없어도 그냥 구워 먹어도 괜찮을 것 같아서 어떻게 갖고 왔는데 버릴 순 없잖아. 그래서 구워 먹어보도록 하겠습니다. 자, 요게 지금 얼마 안 남아가지고 그냥 통으로 갖고 왔어요. 너무 많이 됐어. 오케이. 자, 이렇게 시즈닝 가루를 같이 이렇게 됐어. 밤 되니까 시원할 줄 알았는데 너무 덥다. 똑같이 이렇게 하나 기름에다가 됐어. 자, 볼까요? 와, 장난 아니다. 잘 익었다.
어떻게 이렇게 익지? 얘들도 익어야 될 텐데. 어우, 너무 뜨거. 다 익었겠지? 야, 다 잘 익어가네. 원시 느낌이다, 원시 느낌. 땀 흘리는 것 봐. 야, 화장했으면 큰일 날 뻔했네. 찜질방이요, 찜질방. 요건 됐겠다. 됐다. 요거 얘 조금 더 해야 될 것 같은데. 자, 얘도 됐고. 얘는 다 탔다. 자, 와, 됐어. 탄 부분은 어쩔 수 없어. 얘도 익었어. 됐어. 와, 여러분 이게 진짜 보통 일이 아니에요. 제가 이거를 택캠으로 4년, 술주하로 1년 반 이래가지고 지금 5년 반을 하고 있는데, 와, 어떻게 택캠으로 이렇게 4년을 했나 몰라. 와, 다시 하니까 너무 힘들어요. 너무 덥고, 택캠으로는 봄, 여름, 가을, 겨울 날씨 뭐 이런 거 상관없이 했잖아. 이걸 어떻게 했지 내가? 나 되게 기특한 것 같아. 진짜 그때는 진짜 열정도 막 쏟고 막 그랬는데, 지금은 제가 초심을 많이 잃었네요. 그때에 비하면 방구석에서 술 먹방 하는 게 편해졌나 봐. 다시 이렇게 옛날 느낌 나고 택캠 때의 느낌 나니까 되게 감회가 새로워요. 지금 하나 뜯어볼게요. 지금 타긴 했는데 원래는 호일로 감싸가지고 해야지 안 타고 안이 촉촉해지거든요. 근데 없으니까 어쩔 수 없어. 뭐 이 없으면 잇몸으로 그냥 뜯어야죠. 맛만 봐야지. 익었어. 우와, 좋아. 역시 정육점 하시는 우리 담따 대표님이 딱 추천해주는 대로 해보니까 대박이다. 이거 등뼈가 저렴해요. 근데 이거를 감자탕에만 해먹자. 막 탕으로만 한번 구워가지고. 고기는 씻고 뜯고 막 이런 재미들이 있어야 돼요. 와, 호호. 촬영하시는 우리 뿌님도 배가 많이 고플 테니까 이거 살만한 거 맥주도 하나 줄까? 어때요? 잘 익었네. 잘 익었어? 저도 같이 뜯겠습니다. 우리 뿌가 이렇게 캠핑 와가지고 이런 거는 처음 먹어봐요. 제가 만난 지 1년 반 정도 됐는데 한 번도 해준 적이 없어요. 오늘 처음 해주는 거야. 어때요? 맛있어요. 안 들려. 존나 맛있어요. 시즈닝 가루가 코스트코 시즈닝 가루거든요. 딱 좋아. 자, 주혜님들 짠. 좋아. 난 근데 제가 지금 너무 기대돼. 쟤는 좀 시간이 걸릴 것 같아. 와, 장난 아니다. 진짜 장난 아니다. 진짜 너무 잘 익었어. 너무 진짜 기깔나게 익었어요. 여러분들도 만약에 뭐 캠핑을 간다, 뭐 글램핑을 간다 그러면 맨날 삼겹살 먹지 말고 이렇게 등뼈로 한번 해서 먹어봐요. 추천드려요. 물론 제가 좀 이따 치킨을 먹긴 할 거지만 등뼈에는 지방이 많이 없잖아. 다이어트 하기도 좋을 것 같아요. 딱 좋아. 얘는 이제 다 먹었어. 좋다. 자, 이제 소주로 한번 가볼까? 소주? 원래 제가 진로 먹는데 오늘은 진로가 없어가지고 이슬이로 가겠습니다. 자, 우리 주혜님들 짠! 김치 하나 있었으면 좋겠다. 안 탄 부위만 먹도록 하겠습니다. 우와, 진짜 맛있어요. 와, 어떻게 이렇게 맛있지? 주인님들. 아우. 여긴 지금 다 타고 여긴 안 탔어. 그래서 안 탄 부위만. 네, 원래 탄 부위가 맛있긴 한데 안 돼. 와, 잠깐 나 쟤 좀 잊고 있는데 대고 있는 거 맞지? 한번 갖고 와볼까? 대박. 왔어. 와,
나 옛날 사람들 그거 있잖아. 고인돌 뭐지? 막 뜯는 거 있잖아. 닭다리 막 만화 같은 거 보면 고인돌 같은 거 이렇게 자꾸 막 이렇게 뜯는 거 이런 거 해보고 싶었어. 진짜 대박 잘 익지 않았어요? 어때? 너무 잘 익었어. 와, 이렇게 자꾸 하고 싶지만은 얘가 저게 아니니까 그럼 닭다리만이라도 나는 그렇게 하겠어. 그리고 중요한 거는 요거는 저기다가 다시 해야 돼. 왜냐면 한 마리가 더 있어. 반대로 뒤집어. 오케이. 자, 한번 뜯어볼까요? 우리 닭다리를 뜯어야 되겠죠? 갑니다. 오, 진짜 잘 익었다. 와, 육즙이 장난이 아니다. 오, 우와, 우와, 와, 장난 아니야. 주혜님들 잘 먹겠습니다. 이제 본격적인 먹방이야, 지금부터. 와, 자, 짠. 와, 이거지. 예술이에요. 막 육즙 떨어지는 거 보이죠, 지금? 막 뚝뚝뚝뚝뚝뚝 꽉 찼어, 아주. 자, 뜯겠습니다. 다 익었어. 맛있어. 야, 이게 훈제구나. 다 익었어. 핏물 없어. 엄청 부드러워. 그래, 약 2시간을 했는데 지금 저 한 마리가 뿌꺼예요. 내려놓고 다시 했거든요. 뻑뻑해질까봐 지금 걱정하고 있어. 저거는 뿌꺼거든요. 되게 걱정해. 자, 요거 줄게. 표정 봐. 표정 한 번만 보여줘. 어떻게? 우와, 살 벗겨지는 거 봐. 어때요? 미쳤지? 우와! 그냥 벗겨졌어. 어떻게 이런 맛이 나? 와! 진짜 부드러워. 와. 맛있지? 행복한 밤입니다. 아, 발음도 안 돼. 아름다운 밤이에요. 진짜로. 좋다. 뻑뻑살을 먹어보면 이게 부드러운지 안 부드러운지 알 수가 있을 거야. 와, 대박! 뻑뻑살 쪼개지는 것 봐. 제가 진짜 뻑뻑살 진짜 안 좋아하거든요. 이거 진짜 미치다. 일로 와봐. 그냥 와봐. 한번 먹어봐. 우와, 뭐야? 뭐야? 어떻게 닭가슴살이 어떻게 닭다리살 느낌이지? 이게 연계라 그런가? 이렇게 닭가슴살이 이렇게 으깨진다고? 와. 와, 진짜 너무 맛있다. 그리고 껍데기. 이거는 껍데기가 진짜 맛있는 거예요. 이것보다 저게 더 맛있을 거야. 껍데기 때문에. 내가 구라뻥 안 까고 이게 훨씬 맛있어. 딱 색깔만 봐도 진짜 이게 더 맛있어 보여. 이게 훨씬 맛있어 보여, 이게. 자태가, 이거를 어떻게 고정시키지? 이렇게 자태를. 우와, 얘가 더 맛있어 보이지 않아? 저는 닭 중에 제일 좋아하는 게 목이에요, 목. 목을 뜯겠습니다. 근데 껍질. 이거는 껍질이 맛이 없을 수가 없어. 자, 우리 주혜님들 짠! 죄송해요. 오늘 저만 맛있는 거 먹어가지고. 너무 죄송합니다. 내 얼굴은 신났어. 죄송한 얼굴이 아니야. 너무 미안합니다. 행복합니다, 지금. 와. 미쳤다. 이게 미쳤다. 좀 전에 약간 마음고생 다이어트라고 그랬는데, 와, 그걸 잊게 만드는 맛이네. 살아있네.
자, 주연님들, 제가 최근에 마음고생을 조금 해가지고 뭐 때문이다 이런 거는 제가 말씀을 못 드리고 요거는 해결되고 난 다음에 제가 알려드리도록 하겠습니다. 이게 아직까지 마무리가 된 게 아니라서 이제 시작이라, 그렇다고 저랑 뿌랑 막 헤어지거나 막 뿌가 저를 두고 바람을 피거나 그러진 않았어요. 뿌가 만약에 저를 배신했다 그러면 저는 오히려 더 즐겁게 놀 수. 자, 우리 주연님들 짠. 아우 좋다. 주연님들, 요 자태 좋은 우리 요거는 저희 뿌랑 함께 오붓하게 오늘 추석을 잘 보내도록 하겠습니다. 우리 주연님들도 뭐 이 영상을 보실 때쯤이면 일상생활로 돌아오셨을 것 같고, 앞으로 연휴의 후유증 없이 다음 주도 행복하게 즐겁게 잘 이겨내시리라 믿습니다. 그리고 우리 술주와 많이 사랑해 주시고요. 주변에 친구들에게도 많이 공유를 해 주시기를 바라겠습니다. 우리 주연님들 사랑해요. 감사합니다. 안녕.